넣고 내가 완전 맛있는 고추장 잡탕찌개 끓여줄게. 네, 부대찌개 느낌 나겠다, 그죠? 언니? 이거 야 김치 국물 넣으면 더 맛있어져. 지금 이게 끝이 아니야. 이게 알겠지 뭔지. 네. 이거 고추장 넣으면 이 맛이 안 난다 또 이렇게 시원한 맛이. 이거 완전 해장국이다 진짜. 아, 제시가 그걸 모르겠지. 근데 이게 왜 이렇게 맛있지? 밑에 요거 레버를 돌리면 돼. 요거. 기가 막히다. 아이고 뭔 필수가 없네. 아우 진짜 이거 손이 안 멈추네. 밤새도록 먹을 수 있을 것 같아. 정말 왜 이렇게 맛있냐? 이 밤이 새도록. 우리 여기서 살자. 그냥. 우리 이렇게 평생 살자. 진짜요? 시즌 1이고 2고 간에 그냥 야, 이렇게 살자. 그러면서 너 내일 일하러 갈 거잖아. 맞아요. 오늘 라디오만 살짝 하고 올게. 저녁이 안 돼. 아 행복하다. 진짜 지금 죽어도 호상이다. 아. 어머. 아이고. 살이 어디로 가? 내가 사랑하는 날 너는 내가 기다린 진짜 길다. 아, 캠핑 시작한 게요? 휴일이었어요. 저도 쉬고, 애도 쉬고. 근데 둘이 하는 게 애가 컴퓨터 하고 나는 안방에서 TV 보고 좀 이따가 바꿔. 내가 컴퓨터를 하고 있으면 애가 TV를 보고. 그러니까 휴일날 하는 게 하루 종일 그건 거예요. 아, 얘를 데리고 나가야겠다. 어디로든. 그래서 막 시어른들이 쓰던 한 30년 된 그 텐트를 들고 그냥 무작정 나간 거예요. 텐트 캠핑이 쳐놓고. 뭔지도 모르고 응. 그냥 아이한테 막연하게 좋겠지라고 생각을 했는데 사실은 알고 보니까 제가 더 좋아하더라고요. 그냥 이런 것들. 근데 거의 이제 이런 것도 사실은 귀찮아서 안 해요. 그러니까 막 고기 꺼먹고 이런 것도 진짜 간단하게 그냥 배 안 고플 정도만 먹고 그냥 사실은 진짜 불 앞에 앉아서 이렇게 앉아 있는 시간이 나한테는 가장 좋은 시간. 캠핑의 목적은 그냥 캠핑이야.